추운 교실에 앉았다면 공부하는 아이들을 그냥 보고 있을 수 없었습니다. 여러분은 기억하십니까? 학창 시절 겨울 교실의 그 공기를요. 창문 틈새로 스며드는 찬바람, 난로 주위에 옹기종기 모여 앉았던 그 시간들을요. 손이 시려서 연필을 제대로 잡지 못하던 날도 있었을 겁니다. 입김을 호호 불어가며 교과서를 펼쳤던 기억도요. 그때 우리는 그저 그런가 보다 했습니다. 겨울이니까 추운 게 당연하다고 생각했습니다. 하지만 교실 한가운데 놓인 난로만큼은, 그 작은 옹기만큼은 늘 그 자리에 있었습니다. 석탄이든 장작이든 연탄이든 누군가는 그 불을 지폈습니다. 누군가는 그 연료를 준비했습니다. 당시에는 그게 누구인지, 어떻게 마련된 건지 몰랐습니다. 그냥 아침이 되면 교실이 조금씩 따뜻해지기 시작했고 우리는 그 안에서 공부를 했습니다. 그런데 말입니다. 만약 그 난로가 꺼진다면 어떨까요? 만약 그 온기를 지켜줄 연료가 사라진다면요. 북한의 어느 마을 이야기입니다. 그곳에서는 어느 해 겨울부터 교실이 유난히 빨리 추워지기 시작했습니다. 아이들이 교실에 들어서면 입김이 하얗게 피어올랐습니다. 창가 쪽 책상에 앉은 아이들은 코트를 벗지 못했습니다. 칠판 앞에 선 선생님의 목소리도 어딘지 조금 떨렸습니다. 교실 한가운데 난로는 있었습니다. 하지만 그 안은 비어 있었습니다. 불을 지필 장작이 없었기 때문입니다. 학교에서 준비할 수 있는 연료가 바닥났기 때문입니다. 그래서 교실은 겨울보다 먼저 추워졌습니다. 아이들은 말하지 않았습니다. 추우니까 집에 가고 싶다고 말하지 않았습니다. 다만 손을 주머니에 넣은 채로 수업을 들었고 가끔씩 발을 동동 구르기도 했습니다. 선생님은 칠판에 글씨를 쓰다가 가끔 손을 멈췄습니다. 분필을 쥔 손가락이 너무 시렸기 때문입니다. 수업은 계속되었습니다. 그러나 온기는 점점 사라지고 있었습니다. 이 이야기는 북한의 한 마을에서 실제로 있었던 일입니다. 정확히 언제인지 어느 지역인지는 중요하지 않습니다. 중요한 건 그곳에도 부모가 있었고 아이가 있었고 겨울이 있었다는 사실입니다. 그리고 그 겨울을 견디기 위해 누군가는 선택을 해야 했다는 것입니다. 교실이 추워지면 누가 책임을 져야 할까요? 학교일까요? 나라일까요? 아니면 부모일까요? 이 질문에 대한 답은 사람마다 다를 겁니다. 하지만 북한의 그 마을에서는 답이 하나로 모아졌습니다. 부모들이 나서야 한다고요. 아이들의 겨울 교실을 부모가 지켜야 한다고요. 그렇게 부모들은 준비를 시작했습니다. 숲으로 가기 위한 준비를요. 학교라는 곳은 원래 따뜻해야 합니다. 적어도 배움이 일어나는 곳은 춥지 않아야 합니다. 아이들이 떨지 않아야 글씨를 쓸 수 있습니다. 손이 얼지 않아야 책장을 넘길 수 있습니다. 이건 아주 기본적인 이야기입니다. 그런데 북한의 여러 학교에서는 그 기본조차 지켜지지 않는 시기가 있었습니다. 정확히 말하면
지켜지지 못하는 상황이 온 겁니다. 이유는 여러 가지였습니다. 연료 공급이 끊긴 곳도 있었고 예산이 부족한 곳도 있었습니다. 석탄 가격이 오르면서 학교에서 감당할 수 없는 수준이 된 경우도 있었습니다. 전기 사정이 좋지 않아 난방 자체가 불가능한 지역도 있었습니다. 이유가 무엇이든 결과는 같았습니다. 교실이 추워졌다는 것. 그리고 그 추위 속에서 아이들은 여전히 수업을 들어야 했다는 것입니다. 한 학부모의 이야기를 들어보겠습니다. 아침에 아이를 학교에 보내는데 그 애가 돌아서서 이렇게 물어보더라고요. 엄마, 오늘은 교실이 따뜻할까요? 그 말을 듣는데 가슴이 철렁했습니다. 저도 답을 모르니까요. 학교에 가봐야 안다고 그렇게밖에 말할 수가 없었습니다. 이 부모의 목소리에는 미안함이 묻어 있었습니다. 왜냐하면 교실이 따뜻한지 아닌지가 운에 달려 있다는 게 너무 이상한 일이었으니까요. 예전에는 그렇지 않았습니다. 물론 완벽하진 않았지만 그래도 난로는 있었고 불은 켜져 있었습니다. 그런데 어느 순간부터 달라졌습니다. 학교에서 연료를 구하지 못하는 날이 생겼습니다. 처음에는 한 주에 한두 번이었습니다. 그러다 점점 더 잦아졌습니다. 결국엔 거의 매일이 되어버렸습니다. 선생님들도 어쩔 도리가 없었습니다. 그들도 추운 건 마찬가지였습니다. 어떤 선생님은 두꺼운 외투를 입고 수업을 했습니다. 어떤 선생님은 아예 교실 뒤편에서 움직이며 수업을 이어갔습니다. 가만히 서 있으면 너무 추웠기 때문입니다. 아이들도 적응하려 했습니다. 겨울 외투를 벗지 않고 수업을 듣는 게 일상이 되었습니다. 손이 시리면 겨드랑이에 넣고 녹였습니다. 쉬는 시간이 되면 교실 밖으로 나가 뛰어다니며 몸을 데웠습니다. 점심시간도 마찬가지였습니다. 따뜻한 국물이라도 먹으면 조금 나았지만 그마저도 여의치 않은 날이 많았습니다. 그렇게 아이들은 하루 종일 추위와 함께 지냈습니다. 어떤 부모는 이렇게 말했습니다. 아이가 학교에서 돌아오면 손부터 만져봤습니다. 얼음장처럼 차가울 때가 많았어요. 발도 시렵다고 했습니다. 그러면 제가 뜨거운 물에 수건을 적셔서 손발을 녹여주곤 했습니다. 그게 제가 할 수 있는 전부였습니다. 부모들은 알고 있었습니다. 이 상황이 정상이 아니라는 것을요. 아이들이 이렇게 겨울을 보내면 안 된다는 것을요. 하지만 어떻게 해야 할지 몰랐습니다. 학교에 항의할 수도 없었습니다. 학교도 사정이 어려운 걸 알았으니까요. 그렇다고 가만히 있을 수도 없었습니다. 아이들이 너무 힘들어 했으니까요. 그러던 어느 날이었습니다. 학교에서 부모들에게 이야기를 전했습니다. 조심스럽게 하지만 분명하게요. 그 이야기는 이랬습니다. 혹시 각 가정에서 장작을 조금씩 보태줄 수 있겠습니까? 그날 학교에서 가정통신문 같은 게 온 건 아니었습니다. 공식적인 공지도 아니었습니다. 그저 담임 선생님이 몇몇 학부모를 불러 조용히 말을 꺼낸 겁니다. 아주 조심스럽게요. 요즘 학교 사정이 어렵습니다.
난방 연료를 구하기가 쉽지 않습니다. 그래서 말인데요. 혹시 각 가정에서 장작을 조금씩이라도 보탤 수 있을까 해서요. 선생님의 목소리는 낮았습니다. 미안함과 부담스러움이 섞여 있었습니다. 이 말을 꺼내는 것 자체가 선생님에게도 쉬운 일은 아니었습니다. 부모들은 가만히 들었습니다. 고개를 끄덕이거나 아무 말도 하지 않았습니다. 누군가는 그래야겠네요 라고 짧게 답했고 누군가는 그저 침묵으로 답했습니다. 그 자리에서 거절한 사람은 없었습니다. 그렇다고 흔쾌히 알겠습니다 하고 받아들인 사람도 많지 않았습니다. 다만 받아들일 수밖에 없다는 공기가 흘렀습니다. 집으로 돌아온 부모들은 각자 생각에 잠겼습니다. 장작을 구한다는 게 쉬운 일은 아니었으니까요. 도시에 사는 사람이라면 더더욱 어려운 일이었습니다. 장작을 살 돈이 있는 사람도 드물었고 팔 곳도 마땅치 않았습니다. 그렇다면 결국 직접 구해야 한다는 이야기였습니다. 산으로 가서 나무를 베어와야 한다는 뜻이었습니다. 어떤 아버지는 이렇게 말했습니다. 처음엔 이해가 안 됐습니다. 학교 난방을 왜 부모가 책임져야 하나 싶었습니다. 하지만 따지고 보니 결국 우리 아이 교실인데 누가 하겠습니까? 학교에서 못하면 우리라도 해야지요. 또 다른 어머니는 이렇게 말했습니다. 남편한테 말했더니 한숨부터 쉬더라고요. 당신도 알잖아요. 우리 형편이 어떤지. 그런데 그러면서도 주말에 산에 가보자고 하더군요. 아이가 떠는 모습을 더 이상 못 보겠다면서요. 부모들 사이에서는 말없는 합의가 이루어졌습니다. 각자 할 수 있는 만큼 장작을 준비하자고요. 많이 가져올 수 있는 집은 많이 가져오고 조금밖에 못 가져오는 집은 조금이라도 보태자고요. 그 누구도 강요하지 않았습니다. 그저 해야 할 일 같았습니다. 아이를 키우는 사람이라면 할 수밖에 없는 일 같았습니다. 하지만 속마음은 복잡했습니다. 어떤 부모는 걱정했습니다. 산에 가서 나무를 베는 게 합법인지 문제가 되진 않을지요. 어떤 부모는 두려웠습니다. 나무를 베어본 적이 없었으니까요. 어떤 부모는 지쳤습니다. 이미 생계만으로도 힘겨운데 이런 일까지 해야 한다는 게요. 그래도 결국 부모들은 움직였습니다. 주말이 되자 여기저기서 작은 도구들을 챙기기 시작했습니다. 낡은 톱, 도끼, 작은 손수레 같은 것들이요. 어떤 이는 이웃에게 빌렸고 어떤 이는 오래전 창고에 넣어둔 걸 꺼냈습니다. 그리고 이른 새벽 해가 뜨기 전부터 산을 향해 걸었습니다. 부모들의 발걸음은 무겁지 않았습니다. 다만 단단했습니다. 이건 선택이 아니었으니까요. 아이를 위한 일이었으니까요. 겨울 새벽의 산은 고요합니다. 해가 뜨기 전 세상은 아직 잠들어 있고 공기는 날카로울 정도로 차갑습니다. 부모들은 그 시간 산으로 올라갔습니다. 손에는 톱과 도끼를 들고 등에는 지게나 작은 수레를 메고요. 혼자 가는 사람도 있었고 둘이서 가는 사람도 있었습니다. 말은 많지 않았습니다.
그저 묵묵히 걸었습니다. 숨이 하얗게 피어올랐고 발밑에 낙엽은 바스락거렸습니다. 산길은 익숙한 듯 낯설었습니다. 예전에는 나무를 뜯으러 약초를 캐러 왔던 길이었습니다. 하지만 나무를 베러 온 건 처음이었습니다. 어떤 나무를 베어야 할지 처음엔 몰랐습니다. 너무 큰 나무는 베기 어려웠고 너무 작은 나무는 금방 타버릴 것 같았습니다. 그래서 사람들은 적당한 굵기의 나무를 골랐습니다. 손목만 한 굵기, 팔뚝만 한 굵기의 나무들을요. 이미 쓰러진 나무를 먼저 골랐습니다. 말라서 불쏘시개로 쓸 수 있을 것 같은 나무들이었습니다. 하지만 그것만으론 부족했습니다. 그래서 결국 서 있는 나무도 베어야 했습니다. 톱을 나무에 대는 순간 손이 떨렸습니다. 추워서가 아니라 낯설어서였습니다. 톱날이 나무를 파고들 때마다 삐걱거리는 소리가 났습니다. 그 소리가 새벽 공기를 갈랐습니다. 한 아버지는 이렇게 회상했습니다. 처음 나무를 베는데 손에 힘이 제대로 안 들어가더라고요. 톱질을 해본 적이 없어서 그런지 자꾸 톱이 나무에 끼었습니다. 그때마다 다시 빼서 각도를 바꿔가며 베어냈습니다. 땀이 났습니다. 추운 날씨인데도요. 나무 한 그루를 베는데 시간이 꽤 걸렸습니다. 서툰 손길이었으니까요. 하지만 포기하지 않았습니다. 조금씩 톱질을 이어갔습니다. 그리고 마침내 나무가 쓰러졌습니다. 둔탁한 소리와 함께 나무가 땅에 닿았습니다. 그 순간 잠깐의 안도감이 찾아왔습니다. 하지만 일은 거기서 끝이 아니었습니다. 쓰러진 나무를 적당한 크기로 잘라야 했습니다. 난로에 들어갈 수 있는 크기로요. 도끼를 들고 나무를 내리쳤습니다. 손에 전해지는 진동이 팔로, 어깨로 올라왔습니다. 몇 번을 내리치고 나면 팔이 저렸습니다. 하지만 쉬지 않았습니다. 해가 뜨기 전에 최대한 많이 준비해야 했으니까요. 어떤 어머니는 남편과 함께 왔습니다. 남편이 나무를 베는 동안 그녀는 잘린 나무를 모았습니다. 하나씩 수레에 쌓아 올렸습니다. 손이 거칠어졌습니다. 나무 껍질에 손이 쓸려 까지기도 했습니다. 그래도 계속했습니다. 아이 얼굴이 떠올랐기 때문입니다. 추운 교실에서 떨고 있을 아이의 모습이요. 해가 떠오를 무렵 수레는 어느 정도 차올랐습니다. 충분하진 않았지만 그래도 꽤 많이 모았습니다. 이제 이걸 산에서 내려가야 했습니다. 올라올 때보다 더 힘든 길이었습니다. 수레는 무거웠고 산길은 가팔랐습니다. 발을 헛디디면 수레가 굴러떨어질 것 같았습니다. 그래서 천천히 조심스럽게 내려갔습니다. 한 발 한 발 내디딜 때마다 숨이 가빠졌습니다. 등에서 땀이 흘렀습니다. 겨울인데도요. 그렇게 부모들은 산을 내려왔습니다. 손에는 장작을, 등에는 피로를 지고요. 집에 도착하면 잠깐 쉬었습니다. 그리고 다음 날 학교로 그 장작을 가져갔습니다. 월요일 아침이었습니다. 학교 앞에는 평소보다 일찍 모인 부모들이 있었습니다.
각자 손에 혹은 수레에 장작을 싣고 온 사람들이었습니다. 많이 가져온 집도 있었고 조금 가져온 집도 있었습니다. 하지만 그 누구도 서로를 비교하지 않았습니다. 그저 각자 가져온 만큼을 학교 한쪽에 쌓아 놓았습니다. 선생님들이 나와서 받았습니다. 고맙습니다라는 말과 함께요. 부모들은 별말 없이 고개만 끄덕였습니다. 당연한 일을 한 것처럼요. 장작은 교실 뒤편에 쌓였습니다. 아이들이 등교하기 전 선생님이 난로에 불을 지폈습니다. 마른 나뭇가지를 먼저 넣고 그 위에 조금 더 굵은 장작을 얹었습니다. 성냥불이 나뭇가지에 닿자 작은 불꽃이 일었습니다. 처음엔 약했습니다. 하지만 곧 불길이 커지기 시작했습니다. 장작이 타는 소리가 났습니다. 타닥, 타닥. 그 소리는 고요한 교실 안에 작은 울림을 만들었습니다. 곧 열기가 퍼지기 시작했습니다. 난로 주변부터 조금씩 따뜻해졌습니다. 아이들이 하나둘 교실에 들어왔습니다. 그리고 멈칫했습니다. 난로에서 불이 타고 있었기 때문입니다. 오랜만에 보는 광경이었습니다. 한 아이가 난로 앞으로 다가갔습니다. 손을 내밀어 열기를 느꼈습니다. 그러자 옆에 있던 아이도 다가왔습니다. 곧 여러 명의 아이들이 난로를 둘러쌌습니다. 말은 없었습니다. 그저 손을 녹이고 몸을 녹였습니다. 어떤 아이는 웃었습니다. 어떤 아이는 그냥 가만히 서 있었습니다. 선생님이 말했습니다. 오늘부터는 교실이 조금 따뜻할 거야. 너희 부모님들이 장작을 가져다 주셨거든. 아이들은 고개를 끄덕였습니다. 누군가는 우리 아빠도? 라고 물었고 선생님은 그럼이라고 답했습니다. 그날 수업은 평소와 달랐습니다. 아이들이 코트를 벗었습니다. 손이 시리지 않아서 연필을 제대로 쥘 수 있었습니다. 글씨가 예전보다 반듯해졌습니다. 선생님도 달랐습니다. 목소리가 조금 더 또렷해졌습니다. 칠판 앞에 서 있는 시간이 길어졌습니다. 난로는 하루 종일 타올랐습니다. 쉬는 시간마다 누군가는 장작을 하나씩 더 넣었습니다. 불이 꺼지지 않도록요. 점심시간이 되자 아이들은 난로 앞에 둘러앉아 도시락을 먹었습니다. 김이 모락모락 나는 밥을 먹으며 가끔씩 난로를 바라봤습니다. 그 안에서 타고 있는 장작을요. 그게 부모가 가져온 거라는 걸 아이들은 알고 있었습니다. 한 아이는 이렇게 말했습니다. 우리 아빠가 주말에 산에 갔다 왔어요. 손에 상처가 났는데 괜찮다고 했어요. 저한테는 걱정하지 말라고 했어요. 다른 아이가 답했습니다. 우리 엄마도 손이 거칠어졌어요. 나무 옮기느라 그랬대요. 근데 웃으면서 말하더라고요. 교실이 따뜻해지면 된다고요. 아이들은 그 이야기를 나누며 밥을 먹었습니다. 그리고 오후 수업이 시작되었습니다. 여전히 난로는 타오르고 있었고 교실은 따뜻했습니다. 완벽하진 않았습니다. 창가 쪽은 여전히 조금 쌀쌀했고 복도는 여전히 추웠습니다. 하지만 적어도 교실 안은 견딜만 했습니다.
아이들이 떨지 않아도 될 만큼은요. 방과 후 아이들이 집으로 돌아갔습니다. 난로는 천천히 꺼져갔습니다. 내일 아침 다시 불을 지피기 위해서였습니다. 그날 저녁 한 아이가 부모에게 말했습니다. 오늘 교실이 따뜻했어요. 부모는 아무 말 없이 아이의 머리를 쓰다듬었습니다. 그것만으로 충분했습니다. 장작이 들어온 뒤에도 겨울은 계속되었습니다. 교실은 이전보다 따뜻해졌지만 완벽하진 않았습니다. 여전히 아이들은 두꺼운 옷을 입고 학교에 왔습니다. 여전히 창가 쪽 자리는 쌀쌀했습니다. 하지만 달라진 게 있었습니다. 아이들이 더 이상 손을 주머니에 넣고 있지 않았다는 것입니다. 연필을 쥐고 글씨를 쓸 수 있었다는 것입니다. 교과서를 펼치고 페이지를 넘길 수 있었다는 것입니다. 수업 시간 교실 안에는 여러 소리가 있었습니다. 선생님의 목소리, 아이들의 대답 소리, 책장 넘기는 소리, 그리고 그 모든 소리 너머로 난로에서 장작 타는 소리가 들렸습니다. 타닥, 타닥. 그 소리는 교실의 리듬을 만들었습니다. 아이들은 그 소리를 배경 삼아 공부했습니다. 어떤 날은 수학 문제를 풀었고 어떤 날은 글을 썼습니다. 손이 시리지 않으니 글씨가 반듯해졌습니다. 계산 실수도 줄었습니다. 선생님은 칠판에 글씨를 쓰며 가끔씩 난로를 바라봤습니다. 그 안에서 타고 있는 장작이 누군가의 손길로 마련된 것임을 알았기 때문입니다. 그래서 더 정성껏 수업을 준비했습니다. 아이들에게 더 많은 걸 가르치고 싶었습니다. 부모들이 애써 마련한 이 따뜻함을 헛되이 하고 싶지 않았으니까요. 쉬는 시간이 되면 아이들은 난로 주위에 모였습니다. 손을 녹이고 이야기를 나눴습니다. 우리 아빠가 또 산에 간대요. 이번 주말에. 우리 엄마도요. 장작이 떨어지기 전에 미리 준비해야 한다고 하셨어요. 아이들은 그 이야기를 담담하게 나눴습니다. 자랑하는 것도 아니었고 걱정하는 것도 아니었습니다. 그저 있는 그대로를 말했습니다. 점심시간에는 도시락을 먹었습니다. 난로 옆에 앉아서요. 밥이 식지 않도록 도시락을 난로 가까이 두기도 했습니다. 김이 오르는 밥을 먹으며 아이들은 작은 행복을 느꼈습니다. 따뜻한 교실에서 밥을 먹는 것. 그게 얼마나 감사한 일인지 아이들은 알고 있었습니다. 오후 수업이 되면 햇살이 창문으로 들어왔습니다. 겨울 햇살은 약했지만 그래도 교실을 조금 더 밝게 만들었습니다. 난로의 열기와 햇살이 만나 교실은 가장 따뜻한 시간을 맞았습니다. 선생님은 그 시간을 놓치지 않고 중요한 수업을 했습니다. 아이들도 그 시간만큼은 집중했습니다. 하지만 해가 지면 교실은 다시 추워지기 시작했습니다. 장작은 한정되어 있었고 하루 종일 태울 수는 없었습니다. 그래서 오후 늦은 시간에는 난로의 불을 조금 줄였습니다. 아이들은 다시 외투를 껴입었습니다. 하지만 불평하지 않았습니다. 적어도 낮 시간 동안은 따뜻했으니까요. 그것만으로도 충분히 감사한 일이었으니까요. 방과 후
교실을 정리하며 한 아이가 말했습니다. 선생님, 장작이 얼마나 남았어요? 선생님이 뒤편을 돌아보며 답했습니다. 아직 조금 남았어. 하지만 아껴 써야 해. 아이가 고개를 끄덕였습니다. 네, 알겠어요. 우리도 아껴 쓸게요. 그렇게 아이들은 집으로 돌아갔습니다. 겨울 해는 일찍 졌고 길은 어두웠습니다. 하지만 아이들의 발걸음은 가벼웠습니다. 오늘 하루 따뜻한 교실에서 공부할 수 있었으니까요. 집에 도착한 아이들은 부모에게 말했습니다. 오늘도 교실이 따뜻했어요. 부모는 그 말을 들으며 안도했습니다. 그리고 다시 생각했습니다. 다음 주말에도 산에 가야겠다고요. 장작이 떨어지기 전에 미리 준비해야겠다고요. 부모들은 말하지 않았습니다. 산에 가는 게 얼마나 힘든지를요. 손에 물집이 잡혔는지를요. 허리가 아픈지를요. 다만 아이에게는 웃으며 말했습니다. 괜찮아, 별일 아니야. 하지만 속으로는 복잡한 마음이 들었습니다. 한편으로는 다행이었습니다. 아이가 떨지 않아도 되니까요. 교실에서 제대로 공부할 수 있으니까요. 그 생각만으로도 모든 수고가 보람 있게 느껴졌습니다. 하지만 다른 한편으로는 미안했습니다. 왜냐하면 이게 정상이 아니라는 걸 알았으니까요. 부모가 장작을 마련하지 않으면 아이가 추운 교실에서 공부해야 한다는 게 이상한 일이라는 걸 알았으니까요. 한 어머니는 이렇게 말했습니다. 밤에 잠을 자려고 누우면 생각이 많아집니다. 이번 주말에도 산에 가야 하나, 언제까지 이렇게 해야 하나, 그런 생각들이요. 그러다가도 아이 얼굴을 보면 다시 마음을 다잡습니다. 지금 할 수 있는 걸 하는 수밖에 없으니까요. 또 다른 아버지는 이렇게 말했습니다. 처음에는 화가 났습니다. 왜 우리가 이런 걸 해야 하나 싶었습니다. 하지만 따지고 보니 화낼 곳이 없더라고요. 학교도 어쩔 수 없는 상황이고, 나라도 당장은 해결해 주지 못하고, 그럼 결국 우리라도 하는 수밖에요. 부모들은 서로 만나면 이야기를 나눴습니다. 어느 산에 나무가 많은지, 어느 쪽이 베기 쉬운지, 그런 정보들을요. 누군가는 톱을 빌려주기도 했고, 누군가는 함께 산에 가자고 제안하기도 했습니다. 서로 돕는 일이 자연스럽게 생겨났습니다. 혼자 하기 힘든 일이었으니까요. 함께하면 조금은 덜 힘들었으니까요. 하지만 그럼에도 부담은 무거웠습니다. 겨울은 길었고 장작은 계속 필요했습니다. 한번 준비한다고 끝나는 일이 아니었습니다. 매주 혹은 격주로 산에 가야 했습니다. 체력적으로 힘든 사람도 있었습니다. 나이가 많은 부모는 더 그랬습니다. 무릎이 아픈 사람, 허리가 안 좋은 사람, 그런 사람들도 산에 갔습니다. 왜냐하면 아이를 위한 일이었으니까요. 어떤 할머니는 이렇게 말했습니다. 손주가 학교에 다니는데 제가 가만히 있을 수 있겠습니까? 손주 부모는 일하러 나가야 하니까 제가 대신 장작을 구해다 줬습니다. 몸은 힘들어도 마음은 편합니다. 손주가 따뜻하게 공부한다니까요.
부모들은 이 상황이 언제까지 지속될지 몰랐습니다. 내년 겨울에도 똑같을지 아니면 나아질지요. 그래도 당장은 지금을 견뎌야 했습니다. 아이들이 자라는 이 겨울을 최대한 따뜻하게 만들어 주어야 했습니다. 그래서 부모들은 계속 산에 갔습니다. 추운 날씨에도 눈이 오는 날에도요. 어떤 날은 정말 힘들었습니다. 눈이 쌓인 산길을 걸어 올라가고 얼어붙은 나무를 베는 건 쉬운 일이 아니었습니다. 손이 곱아서 톱을 제대로 쥐기도 힘들었습니다. 그래도 멈추지 않았습니다. 집에 돌아와서 아이가 오늘도 교실이 따뜻했어요 라고 말하면 모든 게 보람이 있었으니까요. 부모들은 서로에게 말했습니다. 우리가 할 수 있는 걸 하는 거예요. 아이들이 자라는 동안만이라도 우리가 지켜줘야죠. 그 말 속에는 책임감과 사랑이 섞여 있었습니다. 그리고 조금의 체념도요. 세상이 바뀌길 바라지만 당장은 바꿀 수 없으니까요. 그렇다면 우리라도 지금 할 수 있는 걸 하는 수밖에요. 그렇게 부모들은 겨울을 견뎌냈습니다. 아이들과 함께요. 여러분은 어떻게 생각하십니까? 이 이야기를 들으며 무슨 생각이 드셨나요? 북한의 교실 이야기, 부모들이 산에 가서 장작을 마련한 이야기. 이건 어쩌면 아주 먼 나라의 이야기처럼 들릴 수도 있습니다. 우리와는 상관없는 저 너머의 일처럼요. 하지만 잠깐 생각해 보십시오. 여러분이 학창 시절을 보낸 그 시절도 완벽하진 않았습니다. 교실이 추웠던 날도 있었을 겁니다. 난방이 제대로 안 되는 날도 있었을 겁니다. 그럴 때 누군가는 무언가를 했습니다. 선생님이 장작을 구해왔을 수도 있고 학교에서 연탄을 더 넣었을 수도 있습니다. 혹은 부모가, 이웃이, 누군가가 도왔을 겁니다. 그렇게 우리는 겨울을 견뎠습니다. 교실에서, 집에서, 마을에서요. 이 이야기는 북한만의 이야기가 아닙니다. 체제의 문제만도 아닙니다. 이건 아이를 키우는 부모라면 누구나 겪는 아주 보편적인 이야기입니다. 아이가 춥지 않기를 바라는 마음, 아이가 제대로 배우기를 바라는 마음, 그 마음은 어디에나 있습니다. 남한에도 북한에도 세상 어디에나요. 다만 환경이 다를 뿐입니다. 어떤 곳에서는 난방이 잘 되고 어떤 곳에서는 그렇지 못합니다. 어떤 곳에서는 부모가 장작을 구하러 산에 가고 어떤 곳에서는 그럴 필요가 없습니다. 하지만 아이를 향한 마음만큼은 똑같습니다. 한 탈북민은 이렇게 말했습니다. 남한에 와서 학교에 난방이 잘 되는 걸 보고 놀랐습니다. 아이들이 반팔을 입고 수업을 듣는 걸 보고 부러웠습니다. 하지만 동시에 생각했습니다. 북한에 있는 부모들도 이런 환경을 아이들에게 주고 싶을 거라고요. 다만 그럴 수 없을 뿐이지요. 그렇습니다. 부모들은 원합니다. 아이가 좋은 환경에서 배우기를요. 춥지 않은 교실에서 따뜻하게 공부하기를요. 하지만 그게 안 되면 부모는 스스로 움직입니다. 산에 가서 나무를 베고 장작을 마련합니다. 할 수 있는 걸 하는 겁니다. 그게 부모입니다.
이 이야기를 듣는 우리도 한때는 부모였거나 지금도 부모이거나 혹은 부모의 마음을 아는 사람일 겁니다. 그렇기에 이 이야기가 남의 일 같지 않을 겁니다. 북한의 부모들이 산에 갈 때 우리도 비슷한 일을 했던 기억이 있을지 모릅니다. 아이를 위해 무언가를 준비했던, 희생했던 기억이요. 그게 장작이 아니라 다른 무언가였을 뿐입니다. 이 이야기는 정치적인 이야기가 아닙니다. 체제 비판도 아니고 동정을 구하는 것도 아닙니다. 다만 사람의 이야기입니다. 부모의 이야기입니다. 아이를 위해 무언가를 하는 그 평범하고도 숭고한 마음의 이야기입니다. 겨울은 해마다 옵니다. 북한에도 남한에도 세상 어디에나요. 그리고 그 겨울을 견디는 방법은 저마다 다릅니다. 어떤 곳에서는 난방이 잘 되고 어떤 곳에서는 부모가 장작을 구합니다. 하지만 중요한 건 아이를 지키려는 마음이 언제나 그 자리에 있다는 것입니다. 우리가 이 이야기를 듣는 이유는 그 마음을 기억하기 위해서입니다. 우리 자신도 한때 그런 마음으로 아이를 키웠고 혹은 그런 마음을 받으며 자랐기 때문입니다. 북한의 교실은 여전히 춥습니다. 부모들은 여전히 산에 갑니다. 하지만 그 안에서 아이들은 배우고 있습니다. 삶을, 인내를, 사랑을요. 그리고 언젠가 그 아이들도 부모가 될 겁니다. 그때 그들은 기억할 겁니다. 추운 겨울, 교실에 장작을 가져다 주었던 부모의 손을요. 그 손이 얼마나 거칠었는지, 얼마나 따뜻했는지를요. 이 이야기는 그렇게 이어집니다. 세대를 넘어 경계를 넘어요. 부모의 사랑은 어디에나 있습니다. 북한에도 남한에도요. 그 사랑 앞에서 우리는 모두 같은 사람입니다. 여러분, 오늘 이 이야기를 들으며 무엇을 느끼셨나요? 혹시 옛 기억이 떠오르셨나요? 아이를 위해 무언가를 했던 그 순간이요. 혹은 부모가 나를 위해 무언가를 해주었던 그 기억이요. 그 기억을 떠올리며 잠시 생각해 보십시오. 우리가 살아온 이 시간들이 얼마나 소중했는지를요. 그리고 지금 이 순간에도 세상 어디선가 부모는 아이를 위해 무언가를 하고 있다는 것을요. 그게 장작을 구하는 일이든 밥을 짓는 일이든 아이의 손을 잡아주는 일이든요. 그 모든 일이 사랑이라는 이름으로 이어지고 있다는 것을요. 이 이야기는 여기서 끝입니다. 하지만 여러분의 마음속에서는 계속될 겁니다. 북한의 겨울 교실과 우리의 옛 교실이 만나는 그 지점에서요. 부모의 마음과 아이의 미래가 만나는 그 자리에서요. 감사합니다. 이 긴 이야기를 끝까지 들어주셔서요. 그리고 기억해 주십시오. 사랑은 국경을 넘습니다. 체제를 넘습니다. 시간을 넘습니다. 그 사랑 안에서 우리는 모두 연결되어 있습니다. 구독과 좋아요는 모란봉TV 제작에 큰 도움이 됩니다.